สวัสดีครับพี่น้องแฟนคลับ FC แฟนเพลง แฟนหมอลำสู่ผู้สู่คนครับผม พ้อกันอีกแล้วทางช่อง YouTube ฮอตดี้ลำเพลิน Official นะครับ ทางเพจ Facebook ฮอตดี้ทวีศักดิ์แฟนเพจนะครับผม บางทีก็มีคลิปลงใน YouTube บางทีก็ลงเฉพาะเพจนะครับ ผู้ใดติดตามยังบ่ครบทุกแพลตฟอร์มก็ฝากกดติดตามเพจนำพร้อมกันแล้วกันนะครับผม เข้าเรื่องเลยตามหัวข้อคลิป ถ้าเกิดวันใดวันหนึ่งฮอตดี้ทวีศักดิ์เจอทัวร์ลง จะเฮ็ดจั่งใด สิแก้ปัญหาจั่งใด ย้านบ่ ย้านทัวร์บ่ ถ้าเกิดมีทัวร์มาลงเนาะ ฮอตดี้ต้องตอบแบบนี้เลยนะครับผม ทัวร์เกิดจากอะไรนะครับเนาะ เกิดจากฮอตดี้เว้าอิหยังหรือทำอิหยัง พฤติกรรมแบบใดที่มันบ่เหมาะสมเนาะ หรือมันเหมาะสมอยู่ แต่อาจจะไปขัดกับผู้ใดผู้หนึ่งจั่งซี้เนาะ แต่ถ้าเป็นสิ่งที่ถูกต้องนะครับ ฮอตดี้บ่ย้านนะครับผม ฮอตดี้บ่ย้าน ฮอตดี้พร้อมไฟต์เสมอนะครับ ถ้าฮอตดี้บ่ได้ผิดเนาะ แต่ว่าคันฮอตดี้ผิด อันนี้ฮอตดี้ก็ต้องแก้ไขปรับปรุงตัวเจ้าของนะครับผม แต่ว่าทัวร์มันก็สิมีหลายแบบเนาะ ทัวร์มันสิมีหลายแบบ บางเทื่อเขาเจ้าบ่ฮู้จักเบื้องลึกเบื้องหลัง อาจจะเห็นแล้วตัดสินเลยจั่งซี้ก็ได้นะครับผม อันนี้เราก็ต้องชี้แจงแถลงไขให้มันชัดเจนเนาะ เริ่มต้นจากวินาทีแรก เรื่องเกิดจากอะไร จนมาถึงเหตุและผลนะครับ มันต้องมีนะครับผม อันนี้ถึงจะบ่ย้านนะครับผม ฮอตดี้ถึงบ่ย้านนะครับผม อันนี้เหตุผลที่บ่ย้านเนาะ เพราะว่าฮอตดี้เวลาเฮ็ดหยังมีเหตุผลเสมอนะครับ มีเหตุและผลเสมอเนาะ แล้วก็ค่อนข้างสิระมัดระวังตัวเจ้าของอยู่พอสมควรเนาะครับ เวลาสิเฮ็ดหยังทำหยัง เวลาสิเว้าหยังจั่งซี้ ก็ค่อนข้างจะระมัดระวังตัวเจ้าของนะครับผม คือจั่งคลิปนี้ล่ะ คอนเทนต์นี้คือกันนะครับผม อันนี้เป็นอัดรอบที่สองนะครับ รอบที่สองเด้ คลิปที่พี่น้องเบิ่งนี่ ผมเชื่อเลยว่าคลิปแรกอะ ถ้าผมลง พี่น้องอาจสิฟังบ่ได้ก็ได้ นั่นล่ะ ผมก็เลยขออัดใหม่ก็แล้วกัน ให้มันซอฟต์ๆ ลงกว่านี้เนาะครับ เพราะว่าสิ่งที่ผมเว้าน่ะ ไม่ใช่ว่าเรื่องไม่จริงนะครับ แต่คำพูดมันอาจจะดูรุนแรงสำหรับใครบางคนเนาะ สำหรับใครบางคนก็อาจสิรับบ่ได้เนาะ สำหรับความจริงที่ไม่เชื่อว่ามันมีจริงๆ ในโลกออนไลน์ แล้วก็ในชีวิตจริงนะครับผม นั่นล่ะ ผมสิเล่าสู่ฟังจั่งซี้ก็แล้วกันนะครับผม เป็นหยังคือว่าจั่งซั้นติ ผมกลับคืนไปหาแม่ แม่ของฮอตดี้ทวีศักดิ์ แม่ผู้ให้บังเกิดเกล้า แล้วเพิ่นเล่าสู่ฟังว่า โอ้ มื้อนั้นแม่เบิ่งคลิปผู้นั้น เพิ่นคือเว้าจั่งซั้นจั่งซี้ โอ้ จั่งแม่นเพิ่นดีเนาะ เพิ่นซอยอันนั้นอันนี้จั่งซั้นจั่งซี้เนาะ คอนเทนต์นะ เบิ่งคอนเทนต์เนาะ ก็เชื่อเลยว่าเพิ่นดี ตัดสินใจเลยว่าดี ทั้งๆ ที่บ่ฮู้ แต่ว่าเบิ่งผ่านโซเชียลซื่อๆ แต่ชีวิตจริงเบื้องหลัง จักดีบ่ดี อันนี้บ่ฮู้ เคยได้ยินบ่ครับ ที่เขาเจ้าเป็นข่าวกันบางหลายเดือนที่ผ่านมา ที่ว่าคนดังทางโซเชียลเนาะ สองคนนั้น ซอยเหลือผู้นั้นผู้นี้ ซอยเหลือคนยากจน หน้ากล้องอะนะ แต่ว่าเบื้องหลังเอาคืน แล้วก็ให้แค่นิดหน่อย เหมือนจ้างทำคอนเทนต์ นั่นล่ะ คนก็เชื่อมาตั้งโดน ขายคงขายของก็ขายดี อันนั้นอันนี้มาตั้งโดน เห็นไหม มันมีหลายๆ อย่างที่เราไม่รู้ แล้วเราก็ตัดสินเลย นั่นแหละครับผม นั่นแหละ มันเป็นจั่งซั้น ผมก็เลยบอกแม่ผมไปว่า แม่ บางเทื่อมันก็อาจสิบ่ได้เป็นจั่งซั้นก็ได้ บางคนกดเขียนคำว่าสาธุ ในคลิปบางคลิปที่เป็น AI สร้างขึ้นมา ด้วยความเชื่อ อันนี้บ่ผิดนะครับ ความศรัทธา อันนี้ผมก็บ่ได้ว่าบ่ผิด แต่ว่ามันเป็น AI บางคนก็คิดว่าเป็นอีหลีเนาะ ลอยอยู่ในน้ำจั่งซี้ คิดว่าเป็นพญานาคอีหลีก็มีเนาะ บางคนก็แชร์ ไม่คิดว่าจะเจอตัวเป็นๆ เพิ่นว่า เพิ่งเคยเห็น เกิดมา 60 ปี 70 ปี เพิ่งเคยเห็นจั่งซี้ก็มีเนาะ บ่คิดว่าเกิดมาชาตินี้สิได้เห็นตัวจริงเป็นๆ เพิ่นว่า บางคนเนาะ นั่นล่ะ เพราะฉะนั้นแล้วทัวร์ เราต้องเบิ่งว่าเกิดจากอะไร ทัวร์มาจาก ต้นตอมาจากใคร เป็นคนพาทัวร์มาเนาะ แล้วต้นเหตุเกิดจากคำพูดหรือพฤติกรรมไหนของผมถึงเกิดทัวร์ ผมต้องเบิ่งให้ละเอียดทุกอิริยาบถ ทุกมิติเนาะ แล้วผมสิแก้ปัญหากับทัวร์ทัวร์นั้นได้แน่นอน 100 เปอร์เซ็นต์เนาะ ถ้าผมบ่ผิด ผมบ่ย้านนะครับผม แต่ว่าอันใดที่ผมผิด ผมเชื่อเลยว่าชีวิตคนทุกคนเกิดมาบ่เคยเฮ็ดอิหยังเป๊ะดี 100 เปอร์เซ็นต์ โดยที่บ่เคยผิดพลาด ผมเชื่อเลยว่าชีวิตคนเกิดมาทุกคนต้องเคยผิดพลาดบ่น้อยก็หลายเนาะ สังคมไทยส่วนหลายเขาเจ้าสิตัดสินแบบนี้ เท่าที่ผมเห็นมานะครับผม เฮ็ดดีมาตลอดชีวิต พอมาเฮ็ดผิดพลาดเทื่อเดียว เขาตัดสินว่าเป็นคนบ่ดีเลย ถูกสังคมตัดสินเลย เป็นคนบ่ดี ทั้งที่ที่ผ่านมาเฮ็ดดีมาร้อยแปดพันประการ ทุกสิ่งทุกอย่างเฮ็ดดีมาตลอด แค่มาพลาด เฮ็ดผิด ผิดพลาด แค่เทื่อสองเทื่อ ส่วนมากจะโดนประณาม ย่ำยี บูลลี่ อิหยังต่างๆ นานา แต่ก็จะมีคนอีกกลุ่มหนึ่งอยู่ที่เห็นอกเห็นใจแล้วก็ให้อภัย บ่แม่นว่าตัดสินทั้งเบิดเลย แต่ว่าส่วนหลายคำฮ้าย คำด่า คำแบบนี้ มันสิรุนแรง มันสิมีอิทธิพล ทรงอิทธิพลกว่าคำสรรเสริญเยินยอเนาะ เป็นหยังยูทูบบางเทื่อมักหากินนำดราม่า บางช่อง บางคอนเทนต์ หากินกับดราม่า หากินกับเรื่องที่อิหยังที่มันจั่งซี้ เป็นกระแสแนวบ่ดีจั่งซี้ มันเติบโตเร็วครับ คนให้ความสนใจหลาย นั่นล่ะ แล้วกับอีกคนอีกประเภทหนึ่งเด้บัดทีนี้ เฮ็ดบ่ดีมาตลอดชีวิต คนฮ้ายคนด่ามาตลอด คนสาปคนแช่งมาตลอด พอวันใดวันหนึ่งมากลับใจ กลับตัวกลับใจมาทำดีครั้งเดียว สรรเสริญเยินยอ ยกยอปอปั้นกันว่าซั่น ว่ามันสิยอดากดม อันนี้คือเรื่องจริงครับ ปฏิเสธบ่ได้ อันนี้คือเรื่องจริงเนาะ นั่นล่ะ ฮอดดี้ก็เลยต้องดูก่อนว่าดราม่าในอนาคต หรือถ้ามันเกิดขึ้นมื้อใดมื้อหนึ่ง แล้วฮอดดี้สิย้านบ่ สิกลัวบ่ ถามว่ากลัวไหม กลัวคนมาตำหนิติเตียนไหม ในหัวใจเรามนุษย์ทุกคนบ่อยากให้ผู้ใดมาติ บ่อยากให้ผู้ใดมาเว้าให้เจ้าของอยู่แล้วครับ เป็นเรื่องปกติเนาะ แต่ถามว่าในหัวใจอีหลีบ่ ผมก็ว่าผมบ่ค่อยย้านอิหยังนะ เอาตรงๆ เนาะ ผมเว้าตรงๆ เนาะ ผมเว้าแบบตรงๆ แบบฮอดดี้ ทวีศักดิ์นี่ล่ะ ผมบ่ค่อยย้านอิหยังดอกครับ อีหลี ผมเป็นคนบ่ค่อยย้าน บ่ย้านคนมาแต่น้อยแล้ว ผมก็เป็นจั่งซี้ล่ะ ผมเป็นแนวนี้ล่ะ ผมเป็นจั่งซี้ล่ะ ผู้ใดฟังผมจับใจความดีๆ อุปนิสัยผมเป็นคนตรงๆ เนาะ ผมเป็นคนเว้าตรงๆ ดีผมก็ว่าดีเด้ บ่ดีผมก็ว่าบ่ดีเนาะ และอีกอย่างหนึ่งผม ถ้ารู้ว่าไม่ดีแล้วผมก้ำกลืนฝืนทนว่าดีให้บ่ได้ ถ้ารู้ว่ามันไม่โอเค เอาเว้าง่ายซะ คุณภาพ 10 สิให้ผมว่า 100 จั่งซี้ ผมก็เว้าบ่ได้จั่งซี้นะครับ คือไปซื้อขนมอะ ในซองนั้นมันเป็นซองละ 5 บาท สิให้ผมไปตั๋วหมู่ว่าซองละ 100 ผมเว้าบ่ได้ ผมเป็นคนแนวนี้ ผมเป็นคนตรงๆ นะครับผม อีหลี เอาจั่งซี้ก็แล้วกันนะครับ คำตอบมันก็สิมีอยู่ในคลิป คลิปนี้เป็นคลิปที่สอง ผมว่าซอฟต์ที่สุดแล้วล่ะ คลิปแรกพี่น้องฟังบ่ได้ดอก เอาเป็นว่าเอาคลิปนี้ก็แล้วกัน ไปแล้วครับผม ประมาณนี้เนาะครับ กลัวดราม่าไหมในอนาคต มันขึ้นอยู่กับเหตุและผลเนาะครับเนาะ ว่าดราม่ามันมาจากไส เกิดจากเจ้าของหรือว่าคำใด หรือว่าพฤติกรรมใดที่มันบ่ถูกบ่ต้อง ไปสร้างความเดือดร้อนให้สังคมบ่ อีหลีบ่ หรือว่ามันเป็นการสร้างขึ้นมาซื่อๆ จากผู้ใดผู้หนึ่งที่จะเฮ็ดให้เครดิตมันมีเนาะ ดิสเครดิตอิหยังจั่งซี้นะครับผม นั่นล่ะ เพราะฉะนั้นแล้ว การอยู่ในโซเชียลเนาะ อยู่ให้เป็นด้วยนะครับผม แล้วก็มีสติ แล้วก็ไม่ต้องกลัวนะครับผม ถ้าตัวเองไม่ได้ทำอะไรผิด ประมาณนี้นะครับ ไปแล้วครับ พ้อกันคลิปหน้าครับ สวัสดีครับผม